동물조련 이벤트가 맞죠, 그죠? 동물조련 이벤트가만 박수. 아이고 즐겁다 즐거워. 참 조금 더 신나게 해. 자, 동물조련 이벤트가 잘한다. 좋아요 좋아요. 따라오세요. 아, 여기에서 인물이 가장 출중한 친구 한 명을 파마했어요. 펌 펌한 거야. 입학한다고. 반갑습니다. 무슨 과? 동물조련과? 이쪽으로 들어오세요. 좀 담아보겠습니다. 자기소개 한번 부탁드릴게요. 어디서 오신 누군지. 경기도 안산시에서 온 정현준입니다. 경기도 안산. 무슨 말이 가능한 거 보니까 굉장히 경기도스럽긴 하네요. 교수님은 그게 안 되거든요. 자, 반갑습니다. 동물조련 이벤트과 수많은 동물들이 있는데 어떤 분야에 관심이 있어요? 강아지랑 호랑이 좋아. 강아지랑 호랑이. 그걸 키운다고요? 키우는 게 아니고 조련. 좋아하는. 그래서 조련사가 되는 게 꿈이겠다, 그죠? 네네. 그럼 미래에 조련사가 되면 이제 호랑이 조련하고 개 조련하고 또 그냥 아무 생각 없고. 하여간에 이름이 어떻게 되죠? 정현준이. 현준이의 미래의 꿈을 우리가 응원합니다. 자, 박수 한번 줄게요. 오케이. 다음 과를 한번 찾아가 보도록 하겠습니다. 이쪽에 또 아주 멋있는 친구들이 있는데 무슨 과? 연극영화과. 미래 우리 연극 배우들 담아. 자, 이 중에서 인물에 자신 있는 사람 한 명만 제가 만나도록 할게요. 저는 여기 대경대 교수입니다. 자, 그래서 화장 잘 된 사람 없어요? 잘 됐다 그래. 나랑 얘기하자. 누군지 자기소개 한번 부탁드립니다. 저 19학번 연극영화과 박종민입니다. 박종민. 어디에서 오셨습니까? 저 대구에서 대구 가깝다 그쵸? 자, 연극영화과라 하면 이제 미래의 꿈이 뭐 딱 두 가지겠다 그죠? 어떤 거죠? 저는 영화배우. 영화배우. 제일 좋아하는 영화배우. 저 황정민 배우. 연기력이 가장 그지? 갑이죠. 그렇죠. 황정민 좋네요. 미래의 꿈이 그럼 연극 배우. 그다음 영화도 한번 해보고 싶고. 네. 뮤지컬. 노래 소질이 없어서 노력은 해보겠지만 노래 가지 마세요. 그냥 연극하세요. 아시겠죠? 네. 예, 하여간에 우리 이름이 박종민. 우리 종민이의 미래의 배우에 대한 꿈을 우리가 함께 응원합니다. 화이팅! 감사합니다. 와. 자, 다음 갑니다. 연극영화과. 유아교육학과 찾아왔습니다. 유아교육. 미래 유아교육의 요람. 미래 우리 유치원 선생님들의 우리 예비 주자들. 유아교육학과를 찾아왔습니다. 옛날에는 유아교육학과 선생님들이 예뻤어요. 그렇죠? 요즘도 이쁩니다만. 자, 유아교육과 여기 나야? 앞에. 그래요. 자, 본인 소개 한번 해볼게요. 저는 대구에서 온 유아교육과 구원민이에요. 19학번 맞죠, 그죠? 그래요. 대학에 이제 입학을 하게 되는데 기분이 어때요? 설레고 공부 열심히 해서 좋은 유치원 선생님이 되도록 노력하겠습니다. 설레고 공부 열심히 해서 그래요. 그 공부가 참 쉽지는 않겠지만 그래, 좋은 유치원 선생님 되길 바라고요. 자, 원래 목표 2019년 목표. 올 A 맞기. 올 A 맞기 시험. 그럼 당당한 목표. 우리 옆에는 어디서 왔어요? 네, 저 진해예요. 진해 주변에도 학교 많을 텐데 여기까지 감사합니다. 그래요. 유아교육과 이제 유치원 선생님이 꿈인데 어떤 선생님이 되고 싶어요? 약간 학교 폭력 없는. 마음으로 사랑하고 케어하고 애들 안 때리고 애들이 애 먹여도 토닥토닥 잘하고 그렇죠? 좋습니다. 그러면은 원래 2019년 목표 올레 옆에 그러면 전교 1등이 목표네. 과 1등 과탑. 네. 그래요. 고등학교 때 몇 등 했어요? 자, 원래 목표 옆에 친구는 원래 옆에 친구는 옆에 친구 이기기. 옆에 친구 이기는 게 꿈이다. 그래, 옆에 친구 이기기. 좋습니다. 여러분의 꿈을 응원하고요. 좋은 유치원 선생님 될 겁니다. 다음은 국제 태권도과 왔습니다. 국제 태권도과. 한번 흔들어주고. 국제 태권도과에서 제일 예쁜 애를 만나려고 했는데 제일 예쁜 애는 지금 바빠서 그 다음 예쁜 애를 제가 여기 있습니다. 설마요. 좋아요. 태권도과면 우리 미래의 꿈이 어떤 꿈을 갖고 있죠? 여기서 뭐 하는 거예요? 카메라 의식하지 말고. 많은 것을 배우고 열심히 운동도 하고 이 때문에 지금 분위기 다 죽고 있어요. 네, 많은 좋은 일을 할 수 있습니다. 그러면 선수예요? 아니면 품새예요? 품새? 저는
시범할 겁니다. 시범단 좋아. 몇 단이에요 태권도? 저 4단입니다. 4단. 그러면 여기서 태권도 모습 보여달라 그러면 그건 정말 안 되는 이야기고 기합 소리라도 한번 들어봅시다. 기합 소리라도. 자, 이름이 뭐예요? 이름이 강미진입니다. 강미진 일어서. 자, 같이 박수 한번 주고. 자, 국제 태권도과. 자, 네가 들어 이거. 자, 국제 태권도과 강미진 양 4단에 태권도 시범은 힘들고, 예, 지금 복장도 그렇고 기합 소리만 한번 들어보도록 하겠습니다. 준비됐나? 네. 잠깐. 애가 요즘에는 돈을 줘야 돼. 빨리 잡아. 자, 해봐. 크게 해라잉, 알았지? 자, 크게 해라잉, 알았지? 자, 기합 소리만 준비 시작. 돈 내놔. 그게 기합이야. 네가 해라, 네가. 일로 와. 자, 한 번 더. 좋아. 자, 국제 태권도가 미래 태권도의 리더들을 키우는 국제 태권도과 준비 시작. 아 진짜 열심히. 자, 수고했어. 여기는 무슨 과예요? 20살. 설마? 진짜 20살? 오, 축하해요. 전 동기인 줄 알았어요. 네? 스포츠 건강과학과. 재활 선수 이렇게 선수 재활 이쪽이잖아. 그럼 보통 힘도 세야 되잖아. 네. 힘이 별로 안 셀 것 같은데. 이름이 어떻게 돼요? 자기 소개. 20살 이명주입니다. 스포츠 건강과학과 좀 생소한 과이긴 한데 거기 졸업하면 뭘 하는 거예요? 여기는 보통 재활 쪽이나 아니면 편입해서 체육과로 넘어가든지 약간 그렇게. 미래 꿈은? 저는 피겨스케이트 코치 할 거. 피겨 스케이트 코치인데 스포츠 건강. 스케이트 타다가 혹시 다친 거예요? 네, 다쳤어요. 본인이 다쳤구나. 그래서 재활에 관심을 가지고. 그렇습니다. 그러면은 스포츠 건강과학과로서 선수 재활에 대한 이제 목표, 그렇지? 자, 이름이 명주의 꿈이 이루어지기를 소망하면서, 자, 명주 화이팅 한번 하겠습니다. 명주 화이팅. 옆에 네가 좀 해줘. 얘 얼마나 부끄럽겠니, 그렇지? 자, 하나 둘 셋. 잘한다. 어디?